Namaskar bondho sokol moi Bawan Bordoloi sokoloke mor YouTube channel le swagatam janaisu bondho sokol moi bortoman asu Nawga Nurul Amin Stadium ot yate apunar club athletics hoi ase yate likha ase sok Bajrang Lal Nahata Memorial Sports Week Nawga Sports Association 13 November pura apunar 20 November le hobo aji 13 November prothom din yate sobe khelibole aise বহুত লাসালি আহিছে তবে আমার ফিল্ড পৰাও কেজনমান লড়া আহিছে এজন হিবজু 400 মিটাৰ হি খেলিব তারপরে এজনে খেলিলে 100 মিটাৰ পৰাক ই 100 মিটাৰ হেই পালে ন পজিশন পাইছে কাইলে ফাইনাল হ'ব চাগে ন এটাকে সাইজক আপোনালোকে ভিডিওটো মই দেখাবলৈ চেষ্টা কৰিম গেম বিলাক অলপ অলপ এতিয়া 1500 হ'ব 1400 400 হ'ব 1500 meter running. Eh, hebju. Ini ki under gimana hobo? Ini senior, ini senior ini. Senior no? Ini senior ini. Ya tolong ini junior ini hobo, ini senior ini hobo. Ah, 15 bosok pok ini mana? Gimana ini pol kita? Apa ini kelihatan? Bahasa dulu. 15 bosok pok dah, ya. Pok gimana? Men so. I do most of us. Goal, goal. Nazam, nazam. Wow, dua baman apa? Kita jam, last stop, jam. দেখা যা কোনে ৰখিব পাৰে এটো সাইকমটা আছে ন প্ৰথম পাকটো কিমান লাগিছে আপোনা 1 2 1 5 6 এনেকৈ লাগিছে মজা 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 লাষ্টত জোৰ দিবি দুই নম্বৰ পাকলৈ দমটো লৈ তিনি নম্বৰ পাকা ওলাই দিব লাগে পটক পাৰিলি হয় দেখোন এইটো মাৰিব দুটাহে দিয়ে তাক এটাক যিকোনো এটা দুটাহে পাৰ্টিচিপেট কৰিব দিয়ে মানে অঁ লং জাম্পটোৱে আৰু 100 মিটাৰ ল'লে ন ফিনিচিং ক'ত কৰিব তাত কৰিব নে ইয়াত কৰিব এই নকৰিব নেকি অঁ 100 মিটাৰ হৈ যাব ন 1600 হয় ইয়াত কৰিলে হয় ফিনিচিং হয়নে মজা মজা 2 মিনিট 14 মজা আনিং মজা আনিং জোৰ জোৰ দে সবকো অকণমান জোৰ দে জোৰ দিয়া নাই পিছলৈ দিম বুলি ভাবি থৈছে চাগে লোপা কমপ্লিট হৈ গ'ল কমপ্লিট হৈ গ'ল তিনি ষ্টাৰ্ট প্ৰথম ৰাউণ্ডত ভাল স্পীডত দৌৰিছে লাষ্ট লেপছ আছে এই 3 নম্বৰ কমলে আছে সেইখিনি তাৰ চাৰি হ'বগৈ
Eh, halo dia, itu ekor mata sen.